నమస్తే. ప్రస్తుతం మనం రెడ్ క్రాస్ ఇన్స్టిట్యూట్ ఆఫ్ యోగా అండ్ నేచర్ కేర్ లోని నేచురోపతి యోగా డాక్టర్ కృష్ణమూర్తి గారితో ఉన్నాం. నమస్కారం డాక్టర్. నమస్తే అండి. చలికాలం అన్ని కొంచెం హెల్త్ ఇష్యూస్ ఎక్కువగానే అనిపిస్తూనే ఉంటాయి డాక్టర్. ముఖ్యంగా చూస్తే ఈ కోల్డ్ కాఫ్ వారంలో అది వచ్చినట్టే వస్తుంది, పోయినట్టే పోతుంది, మళ్ళీ నెక్స్ట్ వీక్కి మళ్ళీ కనిపిస్తుంది. సో ఇలాంటి ప్రాబ్లమ్స్ చాలా మంది ఫేస్ చేస్తున్నారు, పిల్లలు కానీ పెద్దలు కానీ. ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఒకవేళ వస్తే ఎలాంటి ట్రీట్మెంట్ తీసుకోవాలి? జలుబు, దగ్గు, గొంతు నొప్పి, ఊపిరితిత్తులకు సంబంధించిన ప్రాబ్లమ్స్ ఈ రాకుండా ఉండాలంటే ముందు డైజెషన్ సరిగా ఇంప్రూవ్ చేయాలండి. ఈ డైజెషన్ సరిగా లేకపోతే ఏమవుతుందంటే మీ తిన్న ఆహారంలో నుంచి ఫ్లమ్ ఫార్మేషన్ అవుతుంది, అంటే మ్యూకస్ ఫార్మేషన్ అవుతుంది. మన శరీర తత్వాన్ని బట్టి ఈ మ్యూకస్ మెంబ్రెయిన్ అనేది ఎక్కువ లంగ్స్లోను, థ్రోట్లోను, ముక్కులోను డిపాజిట్ అవుతుంది. మన ఫేస్లో ఈ బోన్ స్పేసెస్ ఉన్నాయండి. బయట మీరు చలి వాతావరణంలో కానీ ఏసీలో కానీ తిరిగినప్పుడు బయట ఉండే వైరస్ ముక్కులు గుండా లోపలికి వెళ్ళి సైనస్లో డిపాజిట్ అవుతుంది. అది మీరు సరిగా బ్రీతింగ్ ఎక్సర్సైజ్ చేయనప్పుడు ఆ లోపల వైరస్ చేరి ఇన్ఫ్లమేషన్ చేస్తుంది. అప్పుడు ఫోర్ హెడ్ మీద కానీ ఇక్కడ కానీ మీకు నొప్పి వస్తుంది, జలుబు దగ్గు ఉంటుంది, ఫ్లమ్ ఫార్మేషన్ వస్తుంది, ముక్కులు గుండా గాలి ఆడదు, తలనొప్పి ఉంటుంది. ఇలాంటప్పుడు ఏం చేస్తారంటే మీరు పాలకు సంబంధించిన పదార్థాలన్నీ నిషేధించాలండి. మిల్క్ అండ్ మిల్క్ ప్రోడక్ట్స్ తీసుకునే దానివల్ల బాడీలో ఎలర్జిక్ టెండెన్సీ ఉండి మ్యూకస్ ఫార్మ్ అవుతుంది. ఆ మ్యూకస్ ఏం చేస్తారంటే సైనస్లో డిపాజిట్ కావచ్చు, గొంతులో కావచ్చు, లంగ్స్లో కావచ్చు. కాబట్టి ప్రతి ఒక్కరూ ఈ జలుబు దగ్గు వచ్చినప్పుడు పాలతో చేసిన పదార్థాలు బంద్ చేసి ఉదయం పూట ధనియాలు లాంటి దాల్చిన చెక్క పొడి దాంట్లో వేసి కషాయం కాసుకొని తాగడం మంచిది. చక్కెరతో తయారు చేసిన ప్రిపరేషన్ స్వీట్స్ అస్సలు తినకూడదు. తలస్నానం చేసినప్పుడు వాళ్ళు హెయిర్ రూట్స్ తడి తొందరగా ఆరిపోయేదానికి బయట వాతావరణంలో కానీ లోపల ఇంట్లో కానీ గాలి తగిలి ఎండలో ఉండి హెయిర్ రూట్స్కు తడి లేకుండా చూసుకోవాలి. చల్లనీళ్ళు అనేది తాగకుండా గోరువెచ్చ నీళ్ళు తాగాల. ప్రకృతి చికిత్సలో ఈ ఫేషియల్ స్టీమ్ అని ఇస్తారండి, అది మీకు డిమాన్స్ట్రేషన్ చేస్తాము. ఇట్లా ఫేషియల్ సోనా ఎక్విప్మెంట్ అని దొరుకుతుంది. దీంట్లో వాటర్ వేస్తారు. వాటర్ వేసిన తర్వాత మనము ఈ వామాకు లీవ్స్ కానీ, తులసి లీవ్స్ కానీ, లేకపోతే టర్మరిక్ పౌడర్ పసుపు కానీ వేసేసి యూకలిప్టస్ ఆయిల్ అని ఉంటుంది, అది కూడా దీంట్లో డ్రాప్స్ ఏదో ఒకటి ఈ నాలుగిట్ల ఏదో ఒకటి ఈ వాటర్లో వేసి మొగానికి ఆవిరి తీసుకోవాల్సింది ఉంటుంది. దీంట్లో నుంచి ఆవిరి వస్తుంది. ఇట్లా ఫేస్కి ఆవిరి పట్టుకుంటే దాని మూలాన ఈ సైనస్లో ఉండే మ్యూకస్ మెంబ్రెయిన్ ఈ స్టీమ్ ఇన్హలేషన్ మూలాన అది పల్చబడి నోటిగుండా ముక్కుగుండా ఈ ట్రీట్మెంట్ తీసుకునేటప్పుడే బయటకు వస్తుంది. స్వెట్టింగ్ వస్తుంది ఫేస్కు, ఫేస్ లస్టర్ ఇంప్రూవ్ అవుతుంది. ఈ సైనస్ అన్నీ ఓపెన్ అయిపోయి రెస్పిరేటరీ ప్రాబ్లం ఉండదు. చాలామందికి క్రానిక్ సైనసైటిస్ ఉండే దానివల్ల ముక్కులో ఉండే రంధ్రాలు బోన్లు కూడా డీవియేటెడ్ నేసల్ సెప్టమ్ అంటారు. ఆ గాలి అసలు లోపలికి పోదు. అప్పుడు ఆయాస పడతారు వాళ్ళు, పడుకోలేరు, ఉండాల్సింది వస్తుంది. ఒక్కోసారి ముక్కులో కొయ్య గంటలు అంటారు, నేసల్ పాలిప్స్ అని అవుతాయి. ఇవన్నీ సైనసైటిస్ తర్వాతనే వస్తాయి ప్రాబ్లమ్స్. కాబట్టి ముక్కుకు సంబంధించినట్టు కానీ రెస్పిరేటరీ ప్రాబ్లమ్స్ ఎవరికి ఉన్నా కానీ పాలు మజ్జిగ బంద్ చేయాలండి. తేలిగ్గా జీర్ణమయ్యే ఆహారం తీసుకుంటే అది ఫ్లమ్ ఫార్మేషన్ ఉండదు. చాలామంది ఆకలి లేకపోయినా ఊరగా తింటారు, జీర్ణశక్తిని బట్టి తినరు. కాబట్టి తేలిగ్గా జీర్ణమైతే ఉడికించిన కూరగాయలు, గోధుమ పుల్కాలు, వెజిటబుల్ సూప్ తీసుకొని పాలతో చేసిన పదార్థాలు, జున్ను కానీ ఇవన్నీ తీసుకోకుండా ఈ ఫేషియల్ స్టీమ్ తీసుకోవాలా. తర్వాత ఇవి మ్యాగ్నెట్స్ అండి, లో పవర్ మ్యాగ్నెట్స్ అంటారు. ఈ ఆయస్కాంతాలు షార్ట్ కట్ ట్రీట్మెంట్. ఇవి ఏం చేస్తుందంటే ఇప్పుడు ఇది మ్యాగ్జిలరీ సైనస్, రెడ్ ఏమో నార్త్ పోల్, బ్లూ ఏమో సౌత్ పోల్. ఇట్లా ఈ సైనస్ మీద ఇట్లా ఉంచుకోవాల్సింది వస్తుంది. ఇట్లా 10 minutes ఉంచాలా. అర్థకు కాంటాక్ట్ లేకుండా చెక్క మీద ఉండాలా. చెక్క బెంచ్ కానీ చెక్క కుర్చీ మీద కూర్చోవచ్చు.
ఈ సైనసెస్ ఇక్కడ ఫ్రంటల్ సైనస్ ఉంటాయి, ఈ మ్యాగ్జిలరీ సైనస్ ఉన్నాయి. ఒకవేళ గొంతు నొప్పి ఉంటే గొంతు దగ్గర కూడా ఇట్లా మ్యాగ్నెట్స్ పెట్టుకోవాల్సింది ఉంటుంది. ఇట్లా 10 మినిట్స్ ఈ మ్యాగ్నెట్స్ పెట్టాలా. పెట్టే దాని మూలాన లోపల ఉండే ఇన్ఫెక్షన్ తగ్గి ఫ్లమ్ కూడా తగ్గి అది రెస్పిరేషన్ ఈజీ అవుతుంది. థైరాయిడ్ ప్రాబ్లంలో కూడా ఈ థైరాయిడ్ గ్లాండ్ దగ్గర ఈ మ్యాగ్నెట్స్ పెట్టుకోవచ్చు అండి, నార్త్ పోల్ సౌత్ పోల్. ఇలా షార్ట్ కట్ ట్రీట్మెంట్ ఉంది. ఫేషియల్ స్టీమ్ ఉంది, ఈ మ్యాగ్నెటో థెరపీ ఉంది, తర్వాత మిల్క్ అండ్ మిల్క్ ప్రోడక్ట్స్ తగ్గించడం ఉంటుంది, రాత్రిపూట తొందరగా భోంచేయడం ఉంటుంది. ఇలా చేస్తే మనకు జబ్బులు రావు. చాలామంది టెంపరీగా నేసల్ డ్రాప్స్ చేసుకొని క్లియర్ చేసుకుంటారు. అలా నేసల్ డ్రాప్స్ తీసుకుంటే దాని వలన ముక్కులో వాళ్ళకి గ్రహణ శక్తి అనేది దెబ్బతింటుంది, స్మెల్ సెన్సేషన్ పోతుంది లాంగ్ యూజ్ అలోపతి ట్రీట్మెంట్ తీసుకుంటే. చాలామంది ఈ ముక్కులో నుంచి ఫ్లమ్ అవుతుంది అంటే గొంతులో నుంచి లంగ్స్కి వెళ్తుందండి. అప్పుడు ఆర్టిఫిషియల్గా ఇన్హేలర్స్ తీసుకుంటారు. ఆస్తమా కానీ అలర్జిక్ బ్రాంకైటిస్గా ఉంటుంది. ఆ స్టేజ్ రాకుండా మీరు బ్రీతింగ్ ఎక్సర్సైజెస్, సింపుల్ నేచర్ క్యూర్ ట్రీట్మెంట్ తీసుకున్నారంటే మీకు సైనసైటిస్ తగ్గుతుంది, రెస్పిరేటరీ ప్రాబ్లమ్స్ ఉండదు, ఇన్హేలర్స్ మీద డిపెండ్ కానక్కర్లేదు. మరి ఇవి అన్ని చోట్ల అవైలబుల్ ఉంటాయి డాక్టర్? ఈ ఫేషియల్ స్టీమ్ అనేది మనకు అన్ని సర్జికల్ షాప్లో దొరుకుతుందండి. ఇప్పుడు మీరు అన్న ఈ మ్యాగ్నెటిక్ మ్యాగ్నెట్స్ దొరుకుతాయండి, రామ్ కోటిలో. మీకు ఇప్పుడు ప్రాక్టికల్గా అది దీంట్లో నుంచి స్టీమ్ వచ్చేది చూపిస్తామని. ఫేస్ మీద ఉండే స్వెట్టింగ్ చూడండి. ఓ